안녕하세요 저자 모나미입니다. 이번 강좌에서는 로고에 그림자 넣기에서 구름 그림자를 만들어 볼 거예요. 자세한 내용은 책에 나와있으니 참고해주세요. 우선 구름을 선택해줄게요. 그 다음 Alt를 누른 채 오른쪽 밑으로 드래그에 복사해줄게요. 그리고 Shift를 누른 채 위에 구름도 같이 선택해줄게요. 그 다음 Color 패널에서 두 구름을 검정색으로 바꿔줄게요. 이번에는 선택툴로 아래 구름을 선택해줄게요. 그 다음 Ctrl 패널에서 Opacity를 0으로 줄게요. 이번에는 그림자용 구름을 연결해 그림자 효과를 나타내 볼게요. 툴 패널에서 Blend 툴을 선택해줄게요. 그 다음 검정색 구름을 선택한 뒤 투명한 구름을 선택을 해줄게요. 그러면 이렇게 가운데에 중간 색상의 구름이 생긴 것을 알 수가 있어요. 이번에는 그림자용 구름을 자연스럽게 연결해 볼게요. 툴 패널에서 Blend 툴을 더블클릭을 할게요. 창이 나타나면 프리뷰에 선택을 하고 그 다음 세번째에 있는 Space by Distance에 선택을 할게요. 그 다음 1픽셀을 입력을 하고 OK를 눌러줄게요. 그러면 이렇게 구름이 자연스럽게 연결됐어요. 이것으로 로고에 그림자 효과넣기 첫번째 강좌를 마칠게요. 영상 봐주셔서 감사합니다. 영상 봐주셔서 감사합니다.